선풍기 사놓고 아직도 조립 안 하셨어요. 사놓고 그대로 두는 경우 많습니다. 막상 하려면 은근 어렵고 번거로운 조립. 타팜은 다릅니다. 달라. 타팜에서 구입하시면 경험 많은 사장님이 뚝딱 조립해서 차에 실어드리기까지 한다니까요. 그뿐인가요? 소형가전 싸다고 사면 AS 안 되는 경우 많잖아요. 그래서 믿을 수 있는 브랜드만 엄선해서 판매하고 있어요. 좌식용 스탠드, 벽걸이, 업소용까지 다 있다니까요. 전주 선풍기 여기서 끝.